އައްސަލާމު ޢަލައިކުމް. ގައުމީ ދުވަހުގެ ހެޔޮ ދުޢާ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އަދި މިއަދުގެ ޝަރަފުވެރި ބަތޫލް ބޮޑުތަކުރުފާނާ އެތަކުރުފާނެކޭ އެއްފަދައިން ދިވެހިރާއްޖޭގެ ކަރާމާތާ އިއްޒަތާ ޝަރަފަށްޓަކައި މަސައްކަތްކުރެއްވި އެންމެހާ ބަތަލުންނަށް މާތް ﷲ އެންމެ މަތިވެރި ރަޙުމަތުން ރަޙުމަތް ލައްވާނދޭ. އާމީން. ޝުކުރިއްޔާ. ގައުމީ ދުވަހުގެ ހެޔޮ އެދުމާއި ތަހުނިޔާ ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް އަރިސްކުރަން. ގައުމީ ދުވަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ އަރިސްކުރަން. ގައުމީ ދުވަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ އެންމެހާ ލޮބުވެތި ދިވެހިންނަށް އަރިސްކުރަން. ގައުމީ ދުވަހުގެ ތަހުނިޔާ އަރިސްކުރަން. އުފާވެރި ގައުމީ ދުވަހަކަށް. އުފާވެރި ގައުމީ ދުވަހަކަށް އެދެން. އުފާވެރި ގައުމީ ދުވަހަކަށް އެދެން. އުފާވެރި ގައުމީ ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. ގައުމީ ދުވަހާ ބެހޭގޮތުން އަޅުގަނޑު ބުނެލަން އޮތީ، ގައުމީ ދުވަހަކީ އަހަރުން ހުރިހާ އެންމެން ވެސް ވަރަށް ކުލަގަދަކޮށް ފާހަގަކުރަމުން އައި ދުވަހެކޭ. އެހެންނަމަވެސް، މި ފަހަކަށް އައިސް އެހާ ކުލަގަދަކޮށް އަޅުގަނޑުމެންނަށް މި ދުވަސް ފާހަގައެއް ނުކުރަން. ދެން މީގެ ވަރަށް ގިނަ ސަބަބުތަކެއް ވެސް އެބަހުރި. މި އޭގެ އެއް ސަބަބަކީ ސްކޫލްތަކު މި ދިމާވާ މައްސަލަޔަކީ ސްކޫލްތަކު ވަރަށް ގިނަ ހަރަކާތްތަކެއް އެބަ ހިންގޭ. އެހެންމަ ހުރިހާ ދުވަސްތަކެއް އެހާ ކުލަގަދަކޮށް ފާހަގަކުރުމަކީ ތަންކޮޅެއް އުނދަގޫ ކަމަކަށް ވެފަ މި އޮންނަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ގައުމީ ދުވަސް ކުލަގަދަކޮށް ފާހަގަކުރަން. ސަބަބަކީ އަހަރުމެން އެކަން ފާހަގަ ނުކޮށްފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ ގައުމީ ވަންތަކަން އަޅުގަނޑުމެން ތެރެއިން ގެއްލިގެން ދިޔުމުގެ ފުރުސަތު އެބައޮތް. މިހާރު އަޅުގަނޑުމެން ދަރިވަރަކާ ސުވާލުކޮށްފިނަމަ، ގައުމީ ދުވަހަކީ ކޮބައިހޭ ސުވާލުކޮށްފިނަމަ، ގިނަ ދަރިވަރުން ބުނާނީ ގައުމީ ދުވަހަކީ އޮކްޓޯބަރު 7ކޭ. މިނޫން އެހެން ވާހަކައެއް ދަރިވަރުންގެ ފަރާތުން އަޑެއް ނީވޭ. އެހެންނަމަވެސް ގައުމީ ދުވަހަކީ މުހައްމަދު ތަކުރުފާނު އަޅުގަނޑުމެންގެ ގައުމު ޕޯޗްގީޒުންގެ އަތްދަށުން ސަލާމަތްކުރި ދުވަސް. އެހެންނަމަވެސް މި ދުވަހާ ގުޅޭ މާގިނަ މައުލޫމާތުތަކެއް ދަރިވަރުންނަކަށް ލިބިފައެއް ނުހުރޭ. އަދި އަޅުގަނޑުމެންގެ މި ކިޔަވަދޭ ފޮތްތަކުގަވެސް އެހާ ބޮޑަކަށް އެ ވާހަކައެއް ގެނައިފަ ނުހުރޭ. އެހެންނަމަވެސް މިކަން އަޅުގަނޑުމެން ރަނގަޅުކުރާ ނަމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ފޮތްތަކުގަވެސް ގައުމީ ދުވަހާ ބެހޭ ގޮތުން ތަފާތު އެކި ކަހަލަ މެސެޖްތަކާ ނުވަތަ ގައުމީ ވަންތަ ލިޔުންތަކާ ނުވަތަ މި ދުވަހަކީ ކޮބައި ކަން ދަރިވަރުންނަށް ބުނެދޭ ކަހަލަ ނުވަތަ ބުނެދެވޭ ކަހަލަ ލިޔުންތަކެއް ވެސް އެބަ ހުންނަން ޖެހޭ. އެހެންމަ ގައުމީ ދުވަހު ގައުމީ ރޫހު އާލާކުރުމުގެ ގޮތުން މިފަދަ ދުވަހެއް ކުލަގަދަކޮށް ފާހަގަ ކުރުމަކީ މީގެ ވަރަށް މުހިއްމު ކަމެއް. އަދި ދަރިވަރުންނަށް މިކަމުގެ މައުލޫމާތު ދިނުމަކީ މީގެ ހަމަ އެންމެ ފައިދާހުރި ކަމުގަ އަޅުގަނޑު ދެކެން. އަދިވެސް އެއްފަހަރު ހަމަ ގައުމީ ދުވަހު ހެޔޮއެދުމާ ތަހުނިޔާ ހުރިހާ އަންނި ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އަރިސްކުރަން. ވައްސަލާމު ޢަލައިކުމް.